আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। দেশ এবং দেশের বাইরে যে যেখান থেকে এই মুহূর্তে আমাদের লাইভটি দেখছেন এবং পরবর্তীতে দেখবেন, সবাইকে ওয়েলকাম জানাচ্ছি আজকে দাসের বাজারের সবচেয়ে বড় মাছের মেলায়। আমার সামনে এই মুহূর্তে একটি বড় মাছ, আমি আসলে মাছের নাম জানি না, তো মাছের নাম জানার চেষ্টা করব এবং আপনাদেরকে আজকে মাছের সবচেয়ে বড় মাছের মেলাটি আপনাদেরকে এক মুহূর্তে দেখানোর চেষ্টা করব। ভাই, এই মাছের নাম কিতা ভাই? গ্রাস কার্প। গ্রাস কার্প নি? গ্রাস কার্প মাছ অত বড় নি? কত কেজি ওটা ভাই? 20 কেজি। কত টাকা দাম চাইছো? 35,000। কত কইলা মানষে? 15,000। 15,000, নায় নি? কত অইলে ছাড়ি দিবেন লাস্ট? 20। তো দর্শক, আপনারা যদি কেউ মাছ নিতা চাইন, আইয়া দাসের বাজার থাকি ওটা নিতা পারবা 20,000 টাকা। সর্বশেষ অইলে ভাইয়ে ছাড়ি দিব। বহুত বড় মাছ, আসলে ক্যামেরাত যেলান দেখানি যায়, আসলে বাস্তবে কিন্তু অনেক বড়। তো আপনারা যারা নিতা চাইন, কুইক সুন্দর করে এখান থাকি আইয়া মাছটা নিবা গিয়া, না কিতা কইন চাচা? খুব সুন্দর। আমরা মাছ বাজার আইছি, বহুত মেলা, আসলে এরকম মেলা আমরা ফার্স্ট টাইম আমি দেখিয়ার, আর আমি আইছি হঠাৎ। তো স্পেশালি আমরা যারা এই মুহূর্তে মাছ বাজারে আছি এবং মাছগুলা একটু দেখি। আচ্ছা ভাই, আপনার ও মাছ কত টাকা দাম অইছে ওটা? ও ওটা, ওটা বড়টা? 6500 নি, ও মাছ নি? এটা কি জাত মাছ? আইল মাছ, নায় নি? 6500। আপনে কত অইলে বেচি দিবেন? আবার জেতা রইছে লাগে না কিতা? জেতা জেতা মাছ, সব আবার জিন্দা মাছ। কত টাকা? 6500 টাকা দাম অইছে। আপনে সর্বশেষ কত অইলে ছাড়ি দিবেন? আচ্ছা, 7.5-8 হাজার টাকা অইলে ছাড়ি দিব। যারা আপনার বিদেশ থাকি দেখরা, কেউ যদি মাছ নিতা চাইন, কইন যেন আত্মীয় কুটুমকে তাড়াতাড়ি দাসের বাজার পাঠাই দেউক্কা। ধুমধারাক্কা মাছ বেচা কিনা চলের। আমার এক ভাই খুব শীতর মাঝে বড় বড় মাছ লইয়া আইছইন। ভাইর লগে আমরা একটু পরে মাতমু, আগে মাছের বাজারটা মানষরে দেখাইলাই। সো প্রিয় দর্শক, আপনারা যারা মাছর মেলাত আইতা চাইরা দাসের বাজার, কুইক আইক্কা, আইলেও মাছ নিবা গিয়া। আমি আসলে অত বড় মাছর বাজার আসলে আমি আপনারারে কিলা দেখাইতাম, আমি চিন্তা করি পাইয়ার না। আমি খুব কষ্ট করি আপনারারে আজকে দেখাইমু ইনশাআল্লাহ। অত বড় বড় মাছ আমরার বাংলাদেশো আছে, এছাড়া আসলে চিন্তার বাড়া। আমি শুদ্ধ সিলেটি দুইওটা একলগে মিক্স করি লইয়ার, কারণ আমরা সব সিলেটি মানুষ, আর সিলেটি ভাষার মাঝে এক আলাদা মজা আছে বিধায় আমি শুদ্ধ সিলেটি একলগে দুইওটা মিক্স করিয়ার। যারা ঢাকা থাকি দেখরা অবশ্যই শুদ্ধ ভাষায় কইমু মাঝে মাঝে, আর যারা সিলেট থাকি দেখরা, তারা দেখবা, ওই দেখো কিলা মাছ বাজারো পুরা গরম, ভাইয়ে বেচিলাইছইন মাছ। ইয়া আল্লাহ, অত মাছ নি, ইয়া মাবুদ, দেখি চাইন চাচা, তুরাতা। ইয়া আল্লাহ, অত মাছ, মাছ সারা বিকি মনে শেষ অই গেছে, নায় নি ভাই? জি ভাই। মাছ বিকি অই গেছে সারা? আহা, কিছুটা রইয়া গেছে ভাইজান। কিছুটা রইয়া গেছে, হ্যাঁ? জি, জি। আজকে বেচিলিলে একসাথে অইবো নি? ও মাই গড, হ্যাঁ? আপনি কিছু কিনে, কিনে। হ্যাঁ, কোনটা কত, কোনটা কত? ওইটা 2500, এটা 2000, এটা 2500। সব 2500, 2000। এটা 35,000। 35,000 রুপি কিংবা পাউন্ডে বিক্রি অইবো নি, পাউন্ডে? পাউন্ড। পাউন্ডে বিক্রি হয়। তো লন্ডন থাকি যারা দেখরা পাউন্ডেও নিতা পারবা। হ্যাঁ, জি, মিস্টার খলিল ভাই। হ্যাঁ, মিস্টার খলিল ভাইর দোকানো আইবা, ফ্রি মাছ লইয়া যাইবা। ফ্রি মাছ, ফ্রি মাছ। হ্যাঁ, ভাই, কোনো পয়সা নাই। আচ্ছা, কোনো মাইন্ড নাই, খালি পয়সা, খালি পয়সা। খালি পয়সা। খালি পয়সা, বুঝছো না নি? আইবা, পয়সা দিবা, মাছ নিবা। হ্যাঁ, পয়সা দিবা, মাছ। জয় বাংলা। তো আপনারা দেখউক্কা, আজকে আমরা মাছ বাজারো আইছি, ভাইয়ে রুপি দিয়াও মাছ বেচবা, টেকা দিয়াও বেচবা, পয়সা দিয়াও বেচবা, কেউ নিতে চাইলে আইতা বড় বড়। আটা দিয়াও বেচবো। ভাই, আটা দিয়াও বেচবো। আটা দিয়াও বেচবো ভাই। আটা দিয়াও বেচবো। আয়ো। কেউ আইলে নিতে পারবা। সারা রাইত চলবো না? সারা বাংলা পয়সা, বাংলা পয়সা। বাংলা পয়সা, বাংলা সারা পয়সা। রাইত চলবো। আয়ো। আপনারা যারা আইতা চাইন, কুইক আইন যেন, মজার মাছ। খাইলেও বুঝবা, তেল দিয়া, ভাজিয়া। ও দেখউক্কা মাছ বাজার, আরো ছোট ছোট মাছ আছইন, খুব সুন্দর করি সাজাইয়া রাখছইন। হ্যাঁ। এটা কোন বাজারর মাছ? আচ্ছা, আচ্ছা, মাশাআল্লাহ, আলহামদুলিল্লাহ, খুব সুন্দর মাছ মির্গা। বেশি গোসা বুঝি। আচ্ছা, তে আরো দেখি মাছ, অত বড় মাছর মেলা, সর্বনাশ, সর্বনাশ। আমরার দাসর বাজার মানে খুব মজার মাছর বাজার। সো, আমি আসলে কিলান দেখাইয়ার আমি নিজেও জানি না। মাছ মানে অন্যরকম একটা আর কি দৃশ্য আর কি। আমারও ভাই একবারে নীরব অইয়া বই রইছইন, ভাইয়ের চেহারা ওরা কালা অই গেছে মনে হয়, ভাই বেশি ব্যস্ত পারছইন না। তো আলহামদুলিল্লাহ, ভাইয়ের দোকানো আইবা, আপনারা আইবা, আইয়া কিছু মাছ নেইন যেন। ইগু কিতা মাছ? কালা কালা? ইগুলা, ভাই, এটা কিতা মাছ ওটা? কালিরা মাছ, হ্যাঁ? কালিরা মাছ খুব কালা কালা। এরপরে ঘাস কাপ, ওটা সব ঘাস কাপ আর কালিয়া, বড় বড় মাছ। আপনে কত টাকা বেচছইন আইজ, চাচা? 30-40 হাজার টাকা বেচিলাইছইন, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরো তো বেচতা পারবা, নায় না, আজকে সারা রাইত চলবো। আচ্ছা, ওকে, আমার চাচা 30-40 হাজার বেচিলাইছইন। আমারও দাদা আর একজন আছইন, তাইন খুব মাছ বেচরা, মাছর মেলা মানেও আসলে প্রচুর মানুষ আইছইন, এখানে হাজার হাজার মানুষ, আপনারা দেখউক্কা, হাজার হাজার মানুষ আজকে ও মাছ বাজারো আইছইন, ও মাছর মেলাত। মাছর মেলা কতদিন চলে চাচা? আইজও, আজকে সারা রাইত চলবো, আজকে সারা রাইত চলবো, আজকে সারা রাইত চলবো। ও, যত সময় মাছ, অত সময় মেলা, নায় নি? তো আপনারা কেউ নিতে চাইলে কুইক আইক্কা, কুইক আইক্কা, দেখউক্কা কত মাছ নিয়া ফ্রিজো ভরিয়া রাখি দিবা, কুরবানির মাংসর লাখান। কুরবানির মাংসর লাখান মাছ নিয়া ফ্রিজো রাখি দিবা। কাস্টমারে নিবা নায় নি? তো আজকে সব কাস্টমারে নিবা। আমি শুধু আপনারারে আজকে এক সাইড দেখাইয়ার, অউ দেখউক্কা, অউ সাইডে মাছর কত বড় বাজার। আমি এক সাইড দেখাইয়ার, কারণ অইলো গিয়া এক সাইড দেখাইতে দেখাইতে আমি হেরানি অইগেছি। অত বড় মাছর বাজার, আলহামদুলিল্লাহ, বড় বড় মাছ। ও মাই গো মাই, এক একটা বা 30 কেজি, 40 কেজি, 50 কেজি। একটু আগে হুনছি যে এক ভাইয়ে 200 কেজি ওজনর বড় বাঘ মাছ একটা বেচিছইন তারা। ওই দেখো, অখান মাছ 800 টাকায় বেচিলাইরা ভাইয়ে। আমরা দেখি আর একজন কেউরে পাইনি, কত বড় মাছ, ওই দেখো, কত বড় লাল পেটপেটা মাছ এগু। লাল পেটপেটা মাছ এগু, দেখছইন নি এটা? দেখছইন নি আপনারা, এখানো একটা বিশাল একটা ছাড় দিছইন ভাইয়ে। ওই দেখউক্কা, গোপনে মাছ চলের, খাইয়া পয়সা দিবা, আগে কুনু পয়সা নাই। আপনারা ভাই, ও মাছ আপনে একটু আগে কইলা খাইয়া পয়সা দিব, মানে কিতা ভাই? আপনে তো কইলা বেটারে খাইয়া পয়সা দিতে, মানে খাইয়া পয়সা, ভালা অইলে পয়সা দিবা। এছাড়া পয়সা না? না। আচ্ছা, কত বেচতা ইখান? 15,000, 15,000। 15,000 টাকা। কত, ওজন কতখান ইখান? ওজন 15 কেজি অইবো। 15 কেজি অইবো না নি? প্রতি কেজি 1000। প্রতি কেজি 1000। 15 কেজি 15,000, প্রতি কেজি 1000। প্রিয় দর্শক, আইলেও কাম লইলাও। আইলো আর কাম লইলাও। আও আর কাম লও, আও আর কাম লও। আমার বন্ধু মাছ কিনাত আইছইন। ও দেখউক্কা, তাইন আমরা দুইজন আইছইন। ভাই, একবারে ফিটফিটা ব্যাংক থাকি বার অইয়া টেকা লইয়া আইছইন, তাইন তাইন মাছ নিতা করি। ওই জাগা 15, খেরখেরা টেকা, পয়সায় মাছ নিতা পারবা, পাউন্ডে মাছ নিতা পারবা, রুপিয়া মাছ নিতা পারবা। তো অনেক বড় মাছর বাজার, মানেও অন্যরকম একটা রোমান্টিকতা আজকে এখানো কাজ করের। ঘর থাকি সারা বার অইয়া আইছইন খালি মাছ নেওয়ার লাগি। ওই যে খালি কইয়া খালি মাছ নিবা গিয়া, কইবা মাছ নিবা গিয়া, কইবা আর মাছ নিবা গিয়া। মাছ, মাছ, মাছ। বিয়ানীবাজারর মানুষ প্রচুর আইছইন মাছ নেওয়ার লাগি। আমিও স্পেশালি আইছি আমার ফ্রেন্ড বন্ধু সারারে লইয়া। আসলে অত মাছ আসলে আমি ফার্স্ট টাইম আজকে দেখিয়ার। আমার ভাইয়াইন্তে সারা মাছ বাজারো মাছ বেচিত্রা। আমরা অনেক মানষর লগে মাতার একটু চেষ্টা করবো। আমি আসলে, আমি চিন্তাও করছি না যে অত বড় মাছ বাজারো আমি আজকে আইবো। আপনার মাছ বেচা অই গেছে নি, চাচা? ও, সামান্য রইছে না। আজকে কত টাকার মাছ বেচছইন? কত টাকার মাছ? 1 লাখ টাকা অইবো। 1 লাখ টাকা অইবো, আলহামদুলিল্লাহ। আপনে কোন জাগা থাকি আইছইন মাছ লইয়া? মাছ লইয়া আইছি মৌলভীবাজার থাকি। মৌলভীবাজার থাকি, নায় নি? আজকে সারা রাইত থাকবা, নায় নি? হয়। আলহামদুলিল্লাহ। তো আমরার এক ভাই অলরেডি 1 লাখ টাকার মাছ বেচি লাইছইন। তাইন মৌলভীবাজার থাকি আইছইন। আপনারা যারা আমরা সিলেটি অনলাইনো আছইন, অবশ্যই শেয়ার দিবা, দেখবা। আমরা এক নজরে একটু দেখিলাই আর আপনারা মাছ বাজারটা। ও দেখউক্কা, বড় বড় মাছ অনো আছইন, লাইনো ধরে বইছইন, বড় গোয়াল, বা তারপরে কিতা ইগুনতরে কইন, ও, কিতা মাছ কইন, ঘাস কাপ, এরপরে অইলো গিয়া বড় বড় আর কিতা কিতা মাছ আছে, ফাঙ্গাসও আছে। ও মাই, ও দেখউক্কা ফাঙ্গাস মাছ লইতা নি? ও দেখউক্কা ফাঙ্গাস। ও বন্ধু, তুমি বালা চাইয়া এগু মাছ লও, হোসাইড থাকি। কত? 13,000 টাকা কইছে, তুমি, ইয়া, তুমার বিবেক ঠিক আছে। ও মাই গো ভাই, তানর বিবেক। 13,000 টাকা কইছে, তাইন 3,000 কইছইন। তান ঠিক আছে। ও ভাই, আমার বন্ধুয়ে বুঝছো নি, 13,000 টাকার মাছ 3,000-এ লইলিতো স্যার। আচ্ছা, আমার বন্ধু, তুমারে আমি সিস্টেম করি লইয়া দিয়ার, আর চলো। তো প্রিয় দর্শক, আপনারা দেখা সিলেটি অনলাইনর পর্দায় বড় মাছ বাজার, ও দেখউক্কা সিফা সাফাত কত মাছ, ওই দেখউক্কা বড় বড় মাছ। আমি কিলা দেখাইতাম আরো একটু দেখি, একটু রোমান্টিক ভাবে আপনারারে মাছ বাজারটা দেখাইতাম পারি কিনা দেখি। ও হাদি, হাদি, ও ভাই, আইও। বুঝে বললে নিমু, না বললে নাই। কাঁচা মাল এগু ভাই, বুঝে বললে নিমু, না বললে নাই। ওই, কাঁচা মাল ঠিকও আছে, তুমিও দাম। টেকাত তুমি রো ভাই, দিলে তো না দিলে নাই। 2,000 হাজার না। ও তো কইলাম আমার তাক তো হয়। তেলাইয়া। মাছ খোয়ার জিনিস কইলাও, নিলে নেও না নিলে নাই, নাই নি ভাই? ও অইলো ভাইর হিসাব ঠিক আছে, একবারে পাক্কা। 100 কউক্কা, ভাই বেজার না, ওই দেখউক্কা ভাইর মুখ আসি। ভাই বেজার না, মাছ ভাইর, মান নাইলে বাড়িত নিয়া খাইলিও, কিন্তু এই তো। না কিতা কইন ভাই, হ্যাঁ? ওই দেখউক্কা ফাঙ্গাস মাছ দেখিয়া আইছি বাজারো, মেলাত ফাঙ্গাস মাছ উঠছে। ইয়া আল্লাহ। ওই দেখউক্কা চাচায় মাছ বেচিয়া পান খাইরা। পান খাওয়া তো রোমান্টিকতা, ওই দেখউক্কা কিলান চাবাইরা। আজকে মনে হয় বেশি মাছ বেচছইন, নায় নি? আচ্ছা, আলহামদুলিল্লাহ। আপনিও আছইন লগে, নায় নি? কত টাকার মাছ বেচছইন আজকে চাচা? কইন একটু। 50-60 হাজার টাকার মাছ বেচছি আগে, আবার রইছে 60-70 হাজার, প্রায় 1.5 লাখ টাকার মাছ লইয়া আইছি। লইয়া আইছইন, না, না, আজকে সারা রাইত চলবো, নায় নি? ইনশাআল্লাহ, ফজর পর্যন্ত আছে। ইতা মাছ কোন জাগা থাকি আনছইন, একটু কইবা নি আমরারে? ইনো অইলো গিয়া আখালুকির আওরের আছে, এরপরে এটা চালানি মাছও আছে, আড়তরও মাছ আছে, মানে তিনো কিসিমর মাছ আছে আর কি। আচ্ছা, আচ্ছা। তো আমরার ভাইরে একটু দেখাইলাই, আমারও একটু দেখিলাইন। ওই দেখউক্কা, তাইন আজকে বাক্কা টাকার মাছ বেচছইন। জি। খুশি তো নায় নি মাছর মেলাত আইয়া? ইনশাআল্লাহ, ইনশাআল্লাহ, আমিও আজকে ফার্স্ট টাইম মাছর মেলাত আইছি, আর ভাইরেও দেখি আমার ভালা লাগের। জি। প্রচুর মাছ আজকে মেলাত আইছে না, আসলে খুব আনন্দ লাগের, অলা মেলা মাঝে মাঝে জি, জি, অনেক মাছ আইছে, আলহামদুলিল্লাহ, ভালা একটা বাজার চলের, খারাপ নায়, মোটামুটি ভালাই আছে। আচ্ছা। আচ্ছা, আলহামদুলিল্লাহ। আপনার লগে ধন্যবাদ আপনারে। আর আমরা সিলেটি অনলাইনের পর্দায় লন্ডন থাকি প্রচুর মানুষ দেখরা আর কি আমরা লাইভ। তো লন্ডন থাকি কেউ মাছ নিতে চাইলে নিতে পারবা। আপনারা অনলাইনেও ব্যবস্থা আছে। অনলাইনেও ব্যবস্থা আছে, কুরিয়ার করে পাঠানি যাইব মাছ, কোনো সমস্যা নাই। আমরা এখানে বিভিন্ন ডিএইচএল, টিএইচএল আর বিভিন্ন জিনিস আছে, কুরিয়ারও মাছ নিতে পারবা। কেউ লন্ডন থাকি যদি নিতে চাইন আউকা, আমরা মাছ বাজারটা আরো একটু ফাঁকাইলাই, দেখি আপনারারে আরো মাছ বাজার কিছু দেখাইতাম পারি কিনা। ক্যামেরা লড়ালড়ি করলে ভাই আমি দায়ী না, কারণ আমি আটিয়া আটিয়া মাছ বেচি। আর ওই দেখউক্কা ভাইয়ে ঘুমাই গেছে, মোবাইলর চার্জ কমিয়া আইছে, আর কত সময় আল্লাহ জানে আপনারারে দেখাইতাম পারমু। প্রচুর মানুষ কিন্তু মেলাত আইছইন। আমি ক্যামেরার কারণে, ক্যামেরাত কিন্তু সব জিনিস আসলে স্পষ্টভাবে ক্লিয়ার করে দেখানি যায় না। সরাসরি যদি আপনারা মাছর মেলাত আইন, অনেক কিছু দেখতা পারবা। ওই দেখউক্কা বড় বড় কালা কালা মাছ, মাছর সাইজ খুব কালা, জেতা জেতা মাছ লাগে, জিন্দা মাছ। হ্যাঁ, তো आपको मेरा, আপনাদেরকে দেখাতা হুঁ জিন্দা মাছ। তো আমার এক ভাইয়ে কইছইন হিন্দিতে মাতার লাগি, তো মুঝে তো হিন্দি নাহি আতা, তো তুমকো কিয়া বলতা হুঁ। ওই দেখউক্কা, বড় বড় মাছ। ভাই, আচ্ছা, ও মাছটার নাম কিতা? খালি বেশি ও মাছ দেখি। আপনে জানইন নি ওটার নাম? গাগট মাছ। গাগট মাছ, না নি? এটা কাটা তিনটা না চাইরটা? তিনটা। ওই দেখউক্কা, আমার ভাই চা খাইতরা, আসি আসিয়া চা খাইতরা। আজকে মনে হয় ভাইর বালা বিক্রি অইছে মনে হয়। নায় নি ভাই? ও মাছটা কত টাকা অইল? ইয়া, অত বড় মাছ এগুলো, ও, এগুলো একটু দেখিলে। 25,000 টাকা লিতায়। 25,000? 25,000 টাকা দাম। লন্ডন থাকি কেউ নিলে দিতা পারবা নি তানরে? ইনশাআল্লাহ দিলে। কুরিয়ারে নেওয়ার সুযোগ আছে, আপনারা আউকা, আইলেও নিতা পারবা। ভাই, কুরিয়ারে পাঠাই যে বড় এক মাছ, ও মাই মাই, দেখি গোয়াল মাছ এগু দেখি। এগু বিশাল, ওই দেখো, বড় বিশাল, কুরবানির ঈদো এগু বালা বিক্রি অইলো নে। ইয়া মাবুদ, এক মাথা থাকি যদি আমি মাছটারে একটু দেখাই, হ্যাঁ? ইয়া, লাল, একবারে লাল, টকটকা লাল, হ্যাঁ? ভাই, এটা কোন জায়গা থাকি আনছইন ওটারে? হ্যাঁ? আচ্ছা, আচ্ছা। ও মাই গড। 10 হাত লম্বা, আচ্ছা, 10 হাতের মতো অইযিবো। ও মাই, ওজন কতখান ইখান? না, মাপা উপা নাই। বেচছইন কত ওটা? 16,000 টাকা, ইয়া। আমি নিলে কত? 14। আমি 14,000 টাকা লইয়াও আইছি না। যাই হোক, আলহামদুলিল্লাহ, কেউ যদি নিতে চাইন মাছ, আউকা কুইক। বিকাশেরও ব্যবস্থা আছে, কেউ বিকাশে মাছ নিতে চাইলে নিতে পারবা। জিন্দা অইবো নি? জি, জি, মাছ ইগু কুরিয়ারের ভিতরে জিন্দা। জি, জি, জিন্দা থাকবো। ট্রাকের মাধ্যমে জিন্দা করে মাছ কুরিয়ারে লন্ডন, আপনারা যে যেখান থাকি নিতে চাইরা নিতা পারবা। টেকা না থাকলে কুনু সমস্যা নাই, বিকাশের ব্যবস্থা আছে। বিকাশ করে আপনারা টেকা নিতা পারবা, নগদও দিয়া আপনারা নিতা পারবা, সব সুযোগ আছে। যেহেতু মেলার মাঝে আইছি, অনলাইনেও নিতে চাই, অনলাইনে দিলাইবো, অনলাইনে কেউ নিতে চাইলে নিতা পারবা। আর যারা দেখরা তারাও টেকা উকা দিয়া দিতা পারবা, কুনু সমস্যা নাই। প্রিয় দর্শক, আমি এখন একটু শুদ্ধ ভাষায় কথা বলার চেষ্টা করব, কারণ আপনারা জানেন যে আমরা সিলেটি অনলাইনে অনেক দর্শক মূলত রয়েছে দেশের বাইরে, এবং আমাদের শুধু সিলেট না, অন্যান্য এলাকাতেও অনেকেই আমাদের সিলেটি অনলাইনকে ভালোবাসেন। তো সেই হিসাবে আমি আপনাদেরকে আজকে একটি শুদ্ধ ভাষায় কথা বলতে চাচ্ছি, সেটি হচ্ছে আমরা এই মুহূর্তে রয়েছি দাসের বাজারের সবচেয়ে বড় মাছের মেলায়, এবং এটি একটি উন্নত মানের মাছের মেলা। উন্নত মানের বলতে গেলে কি, আন্তর্জাতিক পর্যায়ে মাছের মেলার নাম ডাক রয়েছে। আমরা যারা জানি যে ঐতিহ্যবাহী সেই দাসের বাজারে অনেক আগে থেকে মূলত এরকম মাছের মেলা হয়ে থাকে, এবং সেটিরই একটি পরিপূর্ণ অবস্থান আপনাদেরকে আমরা এই মুহূর্তে দেখাচ্ছি। আপনারা দেখছেন দাসের বাজারের সবচেয়ে বড় মাছের মেলা। এখানে সব ধরনের মাছই রয়েছে। আমি আসলে প্রত্যেকটা মাছের নাম জানি না বিধায় আপনাদের কাছে এক এক করে প্রত্যেকটা মাছকে পরিচয় করতে পারছি না। আমি আসলে খুবই দুঃখিত। তবে আপনাদেরকে সর্বশেষ আমি যেভাবে মাছের বাজারটা একটু দেখাচ্ছি, অনেক বড় একটি মাছের মেলা, এবং সেই মেলাটি যদি আমি সম্পূর্ণ রূপে আপনাদেরকে দেখাতে চাই, তাহলে অনেক সময়ের ব্যাপার স্যাপার রয়েছে। আপনারা দেখছেন, একটু আগে একটি বড় মাছ আপনাদেরকে দেখিয়েছিলাম, এবং এখানে সবচেয়ে বেশি ঘাস কাপ, তারপরে হচ্ছে সিলভার, তারপরে হচ্ছে আপনার যে কি বলে এটাকে, রুই, বিগেট, আর ওই মাছটার নাম কি? গ্রাস কাপ, এর পরবর্তীতে হচ্ছে রুই, কাতলা, এরকম অনেক মাছই আমরা মূলত দেখেছি। আপনাদেরকে আরেক পর্যায়ে আমি আপনাদেরকে মাছের এই যে এরিয়াটা আপনারা দেখছেন, সম্পূর্ণটাই হচ্ছে মাছের মেলা। এবং আমি একটু ভিতরের দিকে যাচ্ছি, আমি একজনের সাথে একটু কথা বলার চেষ্টা করব। একজন গ্রাহক, উনি মূলত মাছ কেনার জন্য এখানে আসছে। আচ্ছা ভাই, এখন আমি মাছ নিমু, বুঝছইন নি? তা আপনে আমারে ওটা কত টাকা দিবা কইলাউক্কা? আমি 100% নেওয়াত আইছি। আপনারে তো কইছি না নি, 7.5 পর্যন্ত রাখি দিব। 7.5? ইয়া, মানে কুনু ছাড় নাই, ডিসকাউন্টের কুনু ব্যবস্থা নাই নি? 6.5 বেশি আর না, আমরা খুলার দ্বারা আটকাই লাগে মাছটা। কই রে বো? আচ্ছা। সাংবাদিক, আপনারে আগেও কইলিছে, ভাঙ্গিয়া। জি, জি, আপনে কইলিছইন। 16,000 দাম চাই। 15,000, 16,000 নাই? চাই, আর একটা দাম চাই আর 7,000। 7,000 টাকা। আসলে আমি মাছ নেওয়ার লাগিও আইছি, আর লাইভও এই সুযোগে সারার একটু দেখাইলাইয়ার আর কি। আচ্ছা, আমার বন্ধুরা আইছইন লগে, তারারে লইয়া আমি ইনশাল্লাহ নিমুগি। হ্যালো, আদি, আও। এটা সামান্যর জন্য মাছ যার না, কি সামান্যর জন্য মাছ যার। ভাই, ও তো 7,000 কইরা, এখন কিতা করতাম? না, আমি তো কত, 4000 কইছি। 6500-এ বিকের না ভাই। তানরে কইছি, তানরে কইছি আগে লাইভে সাংবাদিক, 6500 দামর বেশি আছে। আমরা তো 1500 দাম চাই। 4500 পর্যন্ত আমি কইছি। আচ্ছা, এখন তোমার ও মুন্না কিতা কয়? মুন্না? জিকাও, তানরে জিকাও। কইলে বাইরটা মাছটা লইলাই। রৌ একটাও আছে। মানে দুইওটা এক লগে নি? রৌ আলাদা কিনিলে নিবা গিয়া, এখানো সমস্যা নাই। না, রৌর দরকার নাই, আমরা তো মাছ পছন্দ না, একটা মাছ পছন্দ হইছে হিসাবে আপনাদের দাম পছন্দ মাছ, এটা তো পছন্দ না হয়, আবার ইচ্ছা মাছ। কত সুন্দর। এই মাছটা আবার জিতার হইছে বন্ধু। ওই নইলে আর কিতা করবা, দিলাক্কা। আচ্ছা, এখন কিতা কও তুমি? 6.5 বেশি না, 6.5 না বেচলে আর দাম কিতা করবো তে? লাভ নাই, নাই নি ভাই? তো ভাইয়ে 6.5 বেচরা না, আমরাও নেওয়ার মতো ক্ষমতা আছে, কিন্তু এখন নিতাম না। 4500 হইলে ওকে ভাই, ডান। এখন কিতা করতা? মাছলা তো গরু লই লিবা। না, লাগের ওলা গরু লওয়ার মতো। মাছ তো গরুর লাখান হইছে, কত বড় বড় এক একটা। ওজনে গরুর সমান হয়ে যাব। আচ্ছা, দেখো, যদি বাইরে আরো 500 বাড়াইয়া হইলে কিতা? এই, তুমি কিতা লাগি আইছো মার্কেটো? দেখো। তুমি নু আমারে আনলায়, কইলায় মাছ লইতায়। আইজগো আইয়া ইখানো খুব ভালা লাগের, দাসো বাজার, মাছর মেলা, প্রচুর মাছ উঠিছইন এবং খালি মাছ নায়, বিভিন্ন জাগা থাকি হাজার হাজার মানুষ আইছইন মাছর মেলা দেখাত, মাছ লওয়াত। এবং ইখানো অত পরিমাণ মাছ আইছে, খুব বড় বড় মাছ। আর মাছর আমি একটা যত মাছ অইতা কমন মাছ, বাট অ্যাট্রাকটিভ তেমন কুনতা নাই। বড় মাছ আছে, ছোট মাছ, কিন্তু অ্যাট্রাকটিভ তেমন কুনতা আমার চকুত পড়ে না। অ্যাট্রাকটিভ বলতে বুঝাইতো, এটা ও মাছ মারিয়া জিতা লড়িটা, বড় বড় মাছ, বোয়াল। এটা হইলো তুলনামূলক, মানে, 100টা মাছ যদি একটারে কই, এটা একটারে যদি পাও, এটা তখন এটা কিন্তু কিতা হয় না। আচ্ছা, মাছ তো প্রাণী, আনতে আনতে মরি যাব। এখন আপনি যে আইছেন মার্কেটো মাছ নেওয়া, কটা মাছর দাম জিকাইছেন আর কটা নেওয়ার চেষ্টা করছেন? দাম ম্যাক্সিমাম জিকাইছি, কিন্তু দাম যেভাবে কইতা ভাই আনতে, আসলে ইলা দাম, হয়তো ইলা দামে বিক্রিও কররা না, প্লাস আর ইলা দামটা কওয়াও ঠিক উচিত না। এটা সহনীয় পর্যায়ে, সহনীয়। গরুর দামে বিক্রি করে দিতেছে। ওলা যাইতে উনি এক ভাইয়ে কইতা, "কিতা লাগি মাছ লওয়াত আইলাম, গরু লইয়া যাই কিনা এখানে?" ও আর কি। যাই হোক, প্রচুর মানুষ, প্রচুর মাছও উঠিছে। এই মেলা সম্পর্কে আপনার কোনো কথা? মেলা এটা ভালা জিনিস, বিভিন্ন জাগা থাকি, বিভিন্ন জাগা থাকি মাছ বেচরা ভাই, মানে যারা মাছ বিক্রি কররা ভাই অকল আইছইন, তাইন তাইন আনন্দিত, বহুত মানুষ আইয়া মাছ লইতা, এই হাজার, বহু হাজার হাজার মানুষ এই দাসো বাজার আইজ উবানি যার না ওলা। ওলা নাই নি? আমি কইছি। আচ্ছা, ও হে গোপনে লাইভ আইছে, আইছো। কাম হইতো না। আচ্ছা, প্রিয় দর্শক, আমরা ও শেষ করি লাইমু। আমার লগে আর আছইন, আমার আর ভাইয়ে মাছ কিনাত আইছইন, আমার বন্ধু আব্দুল হাদি। বন্ধু, তুমি মাছ তো নিবায় নায় নি? মাছ নিতাম, মাছর দাম তো বেশি। মাছর দাম বেশি, বেশি নি? আচ্ছা, লইলাও দুই একটা, আমি শেষ করি লাইমু। 4500 টাকা দাম। 4500 টাকা দাম করছেন আবার দিন না। মাছটা আমি আসলে সারা মানুষের আরবার একবার তো দেখাইলাই, ওই দেখো ও মাছটা 4500 কইলাম, ভাইয়ে দিরা না, ভাইয়ে আমরার প্রতি মায়া নাই, বুঝছি ভাই। ও মাছ কালা কালা মাছ, এগু কি জাত বা? ওই ওকা বড় বড় মাছ, কিন্তু ভাইয়ে দিরা না। আচ্ছা, বুঝলাম না রে বা, গরুর বাজার আইছি নাকি, তা আল্লাহ জানে। তো প্রিয় দর্শক, আমরা শেষ করিলাইমু, আমার মোবাইলে অলরেডি চার্জও শেষ, আর আমিও শেষ পর্যায়ে আছি। তবে সিলেটি শুদ্ধ ভাষায় যদি কোনো ধরনের ভুল ত্রুটি হয়ে থাকে, অবশ্যই ক্ষমা দৃষ্টিতে দেখবেন। যেহেতু আমরা মানুষ, মানুষ মাত্রই ভুল, আর ভুলের ঊর্ধ্বে কেউ না। আর অনেক বড় মাছ বাজার, আমি শুধুমাত্র একটি অংশ আপনাদেরকে দেখিয়েছি, আরও অনেক কিছু রয়েছে। তো আমরা শেষ করে ফেলছি, আর ইনশাআল্লাহ পরবর্তীতে কোনো এক সময় আপনাদের মাঝে আরও নতুন নতুন কোনো কিছু নিয়ে হাজির হব। এই পর্যন্ত আপনারা ভালো থাকুন, সুস্থ থাকুন, নিরাপদে থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।